ރިޝްމެންނަށް އަޅެ ކުޑަކޮށް ކިޔާލަދީބަ އަސްލު ޔަމް މި ދާއިރާގެ ތެރެއަށް މި ވަދެވުނީ ކިހިނެއްތޯ؟ ކުރިން އެއްވެސް ވަރަކަށް އަނެއްހެން ދާއިރާގެ އެއްވެސް މަސައްކަތެއްގެ ތެރެއަށް ހަރަކާތްތެރިއެއް ނުވަން ދޯ ޔަމް؟ ހަމަ އެއްވެސް ގޮތަކަށް އަނެއްހެން ހަރަކާތެއް ނުވަން. އެކަމަކު އަނެއް އެކްޓް ކުރުމަކީ ކުރިންސުރެ ވެސް އަނެއް އިންނަ ޝައުގުވެރިކަމެއް ދޯ ސްކޫލްގަ އުޅުނު އިރުގަ ވެސް ދޯ. އޭރުގަ އަނެއް ބާއްވާނެ ބައެއް ފަހަރު އަނެއް ކްލާސް އެއްގަ ޑްރާމާ އެއްޗެއްސި ވެސް ދޯ. އެހެންވީމަ އޭގެން ވެސް އެކަ ފީޑްބެކް ވަރަށް ރަނގަޅަށް ލިބުނީމަސް އޭރުއްސުރެ ވެސް އިނދޭ އިންޓްރެސްޓް އެކްޓް ކުރުމުގެ. އެކަމަކު އަމިއްލައަކަށް ނުކެރޭ އެކަ އިސްވެ ނިކުންނާކަށް ނޫނިއްޔާ އެއްވެސް އެކަހަލަ ކަމެއް ކުރާކަށް ދޯ. ދެން އަނެއް ދާއިރާއަށް އަސްލު ނިކުމެވުނީ އަނެއް އެހެނަސް ހައްދަން ވެގެން އޭރު އުފެއްދުމުގެ މަސައްކަތުގަ ރިޝްމީ ލާފައިން އަނެއް ސްޓޯރީއަށް ލާފައިން ޕޯސްޓެއް ފެނުނީ ދޯ. އަނެއް ކާސްޓިން ކޯލްއަކަށް އެހެން ފޮޓޯ ފޮނުވަން ދޯ. ދެން އެފަހަރު އަސްލު ފުރަތަމަ ހަމަ އަނެއް މަޖަލަކަށް ހިތަށް އެރީ ފޮނުވާނަމޭ ދޯ. ދެން އެގޮތަށް ފޮނުވީ. ފޮނުވީމަ އަނެއް ރިޝްމީ ޕްރައިވެޓްގަ އެހީ ހަމަ އަސްލުވެސް ކުޅޭނަން ހެއްޔޭ ދޯ. އެހީމަ ބުނިން އާއެކޭ ކުޅެފާނަމޭ ދޯ. އެކަ ބޭނުންވޭ ތިމަންނަމެން އަނެއް ބުރުގާ އެޅި ކުއްޖެއް މީ އެހެނަސްގަ ދޯ. ބުނީމަ އެކަ އެ ހިސާބުން އަސްލުގަ ވަރަށް ނާވަސް ވެސް ވި. އަސްލުގަ ރިޝްމީ ސީރިއަސްކޮށް ނެގިކަން. ރިޝްމީ ސީރިއަސްކޮށް ނެގިކަން އެނގުނު ވަނީ. ދެން ބުނެވިފައި އިނީމަ ބޭނުންވި ދޯ ބުނެވުނު ބަހުގަ ހިފާކަން ވެސް. ބުނިން ހަމަ އާއެކޭ. ދެން އޮޑިޝަންއަށް ގޮއްސަ ހޮވިގެން އަނެއް ނިކުތީ. ކޮންމެ މީހަކު ވެސް ވާހަކަ ދައްކަމުން ވެސް ޝާން އެނގޭތަ؟ ޝާން މޫދަށް ދާއިރު އަހަރެން ހުންނަނީ ބިރުން ވިރިވިރި. އަނެއް ވަރަށް ބޮޑަށް އަސްލު ދަސްވީ ވަގުތަށް ދޯ ކަމޭހިތުން އެކަ ޝޫޓަށް ދާއިރު ވެސް އެކަ ދާއިރު ހަމަ ވަގުތަށް ބުނެފައި އިންނަ ގަޑިއަށް ދެވޭތޯ ޔަމް އަބަދުވެސް ވަރަށް މަސައްކަތް ކުރޭ. އެންމެ ފުރަތަމަ ދުވަހު ވެސް ހަމަ ރިޝްމީމެން ބުނި ހަނދާން ވޭ ދޯ އެހެން މީހުންގެ ވެސް ޓައިމް ވީމަ ދޯ. އެއަށް ހަމަ ވަރަށް ބޮޑަށް ބަލަން. ދެން އަނެއް ދަސްވެ ދެން ހުންނަ މީހާ މި ބުނި މިސާލަކަށް އެ ސީންގަ ދެން ހުންނަ މީހާ ބުނާ އެއްޗަކަށް އެ އަނެއް ވީހާވެސް އޮރިޖިނަލްކޮށް ރިއެކްޝަން ދޭން ދޯ. އެއީ ހަމަ ވަރަށް ބޮޑަށް ދަސްވި ކަމެއް. ބައެއް ފަހަރު ހަމަ އިންނާނެ އޮޓޯއިން ވެސް އެހެން ދެވިފަ ދޯ. ހަމަ ނޭނގި ވެސް. But it works too. އަސްލު ނަސީބަކުން ހަމަ އެންމެ ފުރަތަމަ މި ދާއިރާއިން ނިކުތް އިރު ވެސް، އޭރު ވެސް އަނެއް އޭރު ޖަރނަލިސްޓަކަށް އުޅުނީ ތިބުނާ މީޑިއާ ދާއިރާއިން ފެންނާނެ ދޯ. ދެން އަނެއް އޮފީސް މީހުން ހަމަ މި ވަރަށް ސަޕޯޓިވް އަސްލުގައި މީހުންނާ ވާހަކަ ދައްކާފަ އެ ދުވަހެއްގަ މިވެނި ގަޑިއެއްގަ ޝޫޓިން އެބަ އޮތޭ ބުނެފި ހަމަ ޑިއުޓީ ގަޑި ވެސް ޗޭންޖް ކޮށްލަ ވެސް ދޭ. އެހެންވީމަ ހަމަ ޑިއުޓީ ނިންމާ ގޮތަށް ވެސް ބައެއް ފަހަރު އަންނަ އަނެއް އޮފީސް ލޯބި ކުޅުނު އިރު ބައެއް ފަހަރު ހުންނާނެ ޝޫޓް ކުރަމުން އަނެއް އޮންލައިންކޮށް ހަބަރު ލިޔަމުން ވެސް ގޮއްސަ. އެގޮތަށް ވެސް ވޯކް ކުރިން އަސްލުގަ.